హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయి నీరజ్ కిచెన్. మా ఛానల్ కానీ మీకు నచ్చినట్లుగా అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈరోజు మీకు నేను కాబోలి బఠానీలతో వడలు ఎలా చేయాలో చూపించబోతున్నాను. చాలా ఈజీ రెసిపీ. ఈ వడలకి కావాల్సిన పదార్థాలు: ఒక కప్పు కాబోలి బఠానీ తీసుకొని నానబెట్టి రెడీగా ఉంచుకోవాలి. 2 స్పూన్ల జీలకర్ర తీసుకోవాలి. కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ దంచింది తీసుకోవాలి. 5 పచ్చిమిరపకాయలు తీసుకోవాలి. కొద్దిగా కొత్తిమీర, 3 ఉల్లిపాయలు తీసుకొని చిన్నగా కట్ చేసి రెడీగా ఉంచుకోవాలి. ఉప్పు, కారం. ముందుగా ఒక మిక్సీ జార్ తీసుకొని ముందుగా నానబెట్టి పెట్టుకున్న కాబోలి బఠానీలను మిక్సీ జార్లో వేసుకోవాలి. అలాగే దంచి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవాలి. జీలకర్ర, 5 పచ్చిమిరపకాయలు వేసుకోవాలి. టేస్ట్కి సరిపోయినంత ఉప్పు వేసుకోవాలి. దీన్ని గ్రైండ్ చేసుకోవాలి. మనకి వడలకి ఎలా కావాలో అలాగా టైట్గా గ్రైండ్ చేసుకోవాలి. చూసారా? ఇలా ఒక బౌల్ తీసుకొని మనం గ్రైండ్ చేసి పెట్టుకున్నది ఆ బౌల్లో వేసుకోవాలి. అలాగే కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, కొద్దిగా కొత్తిమీర కూడా వేసి కలుపుకోవాలి. చూసారా? ఇలా కలుపుకున్న తర్వాత ఇలా ఉంటుంది. దీన్ని మనం డీప్ ఫ్రైకి సరిపోయినంత ఆయిల్ వేసుకొని వడల్లా చేసుకొని డీప్ ఫ్రైలో ఫ్రై చేసుకోవాలి. ఈ వడలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూసారు కదా ఈ వడలు ఎలా చేసుకోవాలో? చాలా ఈజీగా మీరు ట్రై చేయండి. మీకు ఈ వడలు కానీ నచ్చినట్లుగా అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.